నువ్వు నన్ను మోసం చేశావ్, నాతో పాటు వాడిని కూడా మోసం చేశావు. ఇలా ఎంతమందిని మోసం చేస్తావు నువ్వు? హలో ఫ్రెండ్స్, ఈరోజు ఎగ్జైటింగ్ స్టోరీకి మీ అందరికీ స్వాగతం. పొద్దున్నే సూర్య లేచి తన బట్టలన్నీ సదురుకొని ప్యాక్ చేసుకొని హైదరాబాద్ బస్సు ఎక్కాడు. ఎందుకంటే తన భార్య హైదరాబాద్ లోనే ఉంటుంది, వాళ్ళ అత్తగారిల్లు హైదరాబాద్ లోనే ఉంది. తనని ఇంటికి తీసుకురావాలని హైదరాబాద్కి వెళ్లాడు. అలాగే అతనికి ఒక్క బిజినెస్ డీల్ ఉంది. అదేం బిజినెస్ అంటే సూర్యకి ఒక సిమెంట్ ఫ్యాక్టరీ కంపెనీ ఉంది. అతను ఒక కస్టమర్ కలవడానికి హైదరాబాద్ వస్తున్నానని చెప్పాడు. ముందు అతను ఒక కాఫీ షాపుకు వెళ్లి ఒక కస్టమర్ కోసం వెయిట్ చేస్తున్నాడు. సూర్య కాఫీ తాగుతున్నప్పుడు ఇద్దరు వ్యక్తులు తన పక్క టేబుల్ దగ్గర కూర్చొని కాఫీ తాగుతున్నట్లు చూశాడు. ఒక అబ్బాయి ఇంకా ఒక అమ్మాయి ఉన్నారు. ఆ అమ్మాయి చూడ్డానికి నా భార్య లాగానే ఉందని సూర్య అనుకుంటాడు. సూర్యకు అనుమానం వచ్చి దగ్గరికి వెళ్లి చూడాలని అనుకుంటున్నప్పుడు చూసి లేస్తే అప్పుడే నేను కలవాలనుకున్న కస్టమర్ నా ఎదురుగా వచ్చాడు. అయితే ఇప్పుడు ఏం చేసినా అందరికీ తెలిసిపోతుంది, పరువు పోతుందని సూర్య కామ్గా ఉండి క్లయింట్కి తన బిజినెస్ చెప్పి ఆర్డర్ తీసుకుంటాడు. పైగా తన ఇంకో కన్ను తన భార్య మీదనే ఉంది. తను ఏం చేస్తుంది, తను ఏం మాట్లాడుతుంది, తన ఇకైకలు పక్కపక్కలు అన్ని ఎప్పటికప్పుడు గమనిస్తూనే ఉంటాడు. మొదట కస్టమర్ నుండి అన్ని సిమెంట్ ఆర్డర్లను తీసుకొని అది ఎప్పుడు డెలివరీ అవుతుందో క్లియర్గా చెప్పాడు. అయితే బిల్ కౌంటర్ వద్ద ఉన్న మరొక వ్యక్తిని ఇలా సూర్య అడిగాడు. మీతో ఒక అమ్మాయి ఉంది కదా, ఆ అమ్మాయి ఎవరు? ఆ అమ్మాయి నీకు ఎలా తెలుసు? ఆ అబ్బాయి సూర్య గట్టిగా అరిచాడు. ఆ అమ్మాయి గురించి నన్ను ఎందుకు అడుగుతున్నావు అని ఆ అబ్బాయి అడిగాడు. అప్పుడు సూర్య, చూడు బ్రదర్, ఆమె నా భార్య అని సూర్య అన్నాడు. అప్పుడు అబ్బాయి, నువ్వు అబద్ధం చెప్పుతున్నావు, తను నా గర్ల్ ఫ్రెండ్ అని చెప్పాడు. అప్పుడే సూర్య తన ఫోన్లో తన భార్య పెళ్లి ఫోటోను చూపించాడు. అబ్బాయి చాలా షాక్ అయ్యాడు. అయితే సూర్య ఆ అబ్బాయిని ఇలా అడుగుతాడు, తను నీకు ఎలా తెలుసు? అసలు నువ్వు ఎవరు? నా పేరు కార్తీక్, నేను సాఫ్ట్వేర్ ఇంజనీర్ని. ఆ అమ్మాయిని ఇన్స్టాగ్రామ్ చాటింగ్ ద్వారా కలిశాను. మేము 2 నెలలుగా కలుసుకుంటున్నాము, ఇంకా ప్రస్తుతం మేము లివింగ్ రిలేషన్షిప్లో ఉన్నాము. సూర్య అడిగాడు, ఆమె పెళ్లి చేసుకుందని మీకు తెలుసా? అప్పుడు కార్తీక్, నాకు తెలియదు సార్. ఆమె తన పెళ్లి గురించి కూడా నాకు చెప్పలేదు. నాకు తెలిసి తను మనల్ని ఇద్దరినీ మోసం చేస్తుంది అని కార్తీక్ సూర్యకి చెప్పాడు. అయితే సూర్య ఇలా అన్నాడు, తను చాలా తెలివైన అమ్మాయి, ఒకేసారి మనిద్దరిని మోసం చేసింది. దానిని మనిద్దరం కలిసి రిటైండర్గా పట్టుకుందాం, అడుగుదాం. అసలు ఇలా ఎందుకు చేశావు? ఇలా ఎంతమందిని మోసం చేస్తున్నావని అని అడగాలని ఉంది. అయితే కార్తీక్, నా దగ్గర ఒక ప్లాన్ ఉందని సూర్యకి చెప్పాడు. అది ఏమిటంటే రేపొద్దున ఒక హోటల్ రూమ్ బుక్ చేస్తాను, ఆ హోటల్ రూమ్కి తనని రమ్మంటాను, మీరు కూడా తనని ఒక ఇంపార్టెంట్ ప్లేస్కి తీసుకెళ్తున్నానని చెప్పండి. అలా వాళ్ళిద్దరూ ప్లాన్ వేసుకున్నారు. సూర్య తన అత్తారింటికి వెళ్లాడు. అప్పుడు తన భార్య సూర్యని చూసి చాలా సంతోషంగా తన దగ్గరికి వచ్చి మంచినీళ్లు ఇస్తుంది. ఇంత లేట్ అయింది ఏమిటి అని సూర్య భార్య సూర్యని అడుగుతుంది. అప్పుడు సూర్య నవ్వుతూ, రేపు మనం ఒక స్పెషల్ ప్లేస్కి వెళ్తున్నాం అని చెప్తాడు. ఏంటి ఆ స్పెషల్ ప్లేస్ అని సూర్య భార్య అడుగుతుంది. అది ఒక షాపింగ్ లాంటిది, కొత్త షాప్ ఓపెన్ చేశారు అని చెప్తాడు. అయితే ఇటువైపు కార్తీక్ కూడా తన గర్ల్ ఫ్రెండ్కి ఫోన్ చేసి చెప్తాడు, రేపు మనిద్దరం ఒక హోటల్కి వెళ్దాము అని. సరే నేను వస్తాను అని కార్తీక్ గర్ల్ ఫ్రెండ్ చెప్పింది. అలాగే నాకు లొకేషన్ పంపి నేను వస్తాను అని చెప్పింది. ఆ మరుసటి రోజు సూర్య తన భార్యని హోటల్కి తీసుకొస్తాడు, రూమ్ నంబర్ 16కి. అప్పటికే ఆ రూంలో కార్తీక్ ఉంటాడు. అయితే కార్తీక్ సూర్య భార్యను చూడగానే కోపంతో కొట్టడానికి వస్తాడు. కానీ సూర్య ఆపుతాడు. అయితే కార్తీక్ అడుగుతాడు సూర్య భార్యని, నువ్వు నన్ను ప్రేమించావు, ఇతని పెళ్లి చేసుకున్నావు, ఇంకా ఎంతమంది మోసం చేశావని గట్టిగా అరుస్తూ తనని అడుగుతాడు. సూర్య కూడా అదే మాటలు అడుగుతాడు తన భార్యని. కానీ సూర్య భార్య, ఇతను ఎవరు నాకు తెలియదు అని చెబుతుంది. అప్పుడు కార్తీక్, లేదు సార్, తను అందరికీ ఇదే మాట చెప్పి మోసం చేస్తుంది. ఇలాంటి వాళ్ళు చాలామంది ఉన్నారు సొసైటీలో అని చెప్తుంటాడు. లేదండి, ఇతను ఎవరో నాకు తెలియదని సూర్య భార్య చెబుతుంది.
అప్పుడు సూర్య ఓవర్ యాక్టింగ్ చేయకు, నిన్న నేను ఇతనితో ఒక కాఫీ షాప్లో చూశాను. మీరిద్దరూ దగ్గరగా కూర్చున్నారు, నవ్వుతూ ఉన్నారు, కాఫీ తాగారు, అవన్నీ నేను గమనించాను. ఆ తర్వాత ఇతనితోటి మాట్లాడాను, అతనికి కూడా నువ్వు నిజం చెప్పలేదు నీకు పెళ్లి అయ్యిందని. ఇలా తనని అడుగుతున్నప్పుడు కాలింగ్ బెల్ మోగింది. ఎవరని కార్తీక్ డోర్ తెరిస్తే అప్పుడు కార్తీక్ గర్ల్ ఫ్రెండ్ వచ్చింది. అప్పుడు కార్తీక్ ఇంకా సూర్య ఇద్దరు షాక్ అయ్యారు, ఎందుకంటే సూర్య భార్య కార్తీక్ గర్ల్ ఫ్రెండ్ ఇద్దరు చూడడానికి ఒకేలా ఉన్నారు. అప్పుడు సూర్య నేను ఎంత తప్పు చేశాను అని సూర్య తన భార్య కాళ్ళు పట్టుకుంటాడు. అయితే విషయానికి అంత అర్థమైన సూర్య భార్య సూర్యాని క్షమించింది. ఎందుకంటే నేను కార్తీక్ గర్ల్ ఫ్రెండ్ చూడటానికి ఒకేలా ఉండడం వల్ల నేను తనని మోసం చేస్తున్నానని అనుకోవడం వల్ల ఇంత దూరం వచ్చిందని, సూర్య తనను ఇంకా ఇష్టపడుతున్నాడు అనే కారణం వల్ల అతని క్షమిస్తుంది. అలాగే కార్తీక్ కూడా నన్ను మీ ఇద్దరు క్షమించండి, నా వల్లే ఇక్కడ ఇంత పెద్ద సమస్య వచ్చింది అని చెప్తాడు. అసలు ఇక్కడ ఏం జరుగుతుందో తెలియక కార్తీక్ గర్ల్ ఫ్రెండ్ అక్కడ నించొని అంతా చూస్తుంది. ఈ కథలోని నీతి ఏమిటంటే ఏ విషయమైనా సరే పూర్తిగా తెలుసుకోకుండా మాట జారడం లేదా చేయి జారడం లాంటివి చేయకూడదు. మీకు ఈ కథ నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.